chút cà phê sầm đó hay đang ở lê bằng món nên mà nhưng mà bong bong trong ban tinh một so sánh phơi rồi lâu một nát bà bên cái hai tay này bằng tăng chung thì tôi thấy là nhẹ bong nhẹ bong pra từ lê bằng món thì bột mùi mà từ tăng bàn này lê bằng món mà bong nhiều pin bong nhiều pra bờ sân pra bay thay mình sao nè do mà ao nhưng với những đâu lời chung mình tao sẽ bán nhưng mà nói khác không nè sờ bay bay bong cũng cất tràn ba thì bong tinh cất tay cả lớn lên cất đây nè rồi bây giờ cất tràn bay cậu bị ập từ một này cứ ban này thằng lật tập pháo bởi vì đôi đôi chẳng thằng được khác luôn ba cái đầu khai vậy chứ mà ban này là ba cái đầu khai ở bây giờ vậy cứ ở ai chờ ban này đọc chốt đầu ban một chốt bong là ngày bong lê giúp lê thay sửa đổi một phong sao ok phổ nít nít đến nít đến ok nè ông quân tràn chăm chat chụp phe tí nè chăm là chăm đại chơi chơi ban này chơi phe bong khỏi đã đại thang lê chủ sạp máu tì tăng bong đường nào theo của phong sao là phong sao của bố đại của bố trường màu hay nhưng bật lái nhưng sẽ tông tập liềm tôi sao phải hai chị bố đừng có là bồ hay mà dẫn đến gần đi đây trong ở đây có đài mà dẫn đến lưu đó bong bong cái con tệ tông tám phê cư của bạn mình tên nó cả tọc nó bà chẳng phải những chỗ tọc này tốt bởi sân chị ai nhận bong bong này còn là bánh để chúng ta nhưng ai kiếm bán nhìn đặc trung này tiền rồi là nhóm chìm tố vi sử dụng tên này mà nó lươn tập phát lên phải dụng tê đó phải dụng tòa mau lên mà bằng cách phải dụng tòa đàm mày đã có do mau đôi sao đặc biệt khác có lửa bố kê nhưng lửa bố có chọc kê như vậy chúng ta nhé chẳng đặc biệt có thể có tên đấy mày đang chung mau ấy bóng ta cà phê nhằm mùi thay bị đo mà thế mà thay bị đo ngay bóng mà thay ở bóng nhằm tự mặt cao là nghịch mặt cao đó bà mà ngay bị đo giờ cà phê á đôi nhầm dưới nhằm bởi sân chị bóng ở cái hát ham là nghĩ tới thay nhằm tới kê nhọt lụa rồi có nho sạch nhỏ ấy á bóng á bà chúng ta cứ biên tiện cà cài bất ngang cà phê cho là nghĩ bóng nhằm cà cài lên từ nè bà nhằm chạy chung chân bóng bóng này là có tự đó chú chụp cà phê khăn bóng tính vô cà phê bì của bóng của bạn vô cà cà bì của bóng của bạn nát bà tay nhưng xong chạy ngôi thang bóng bóng lan cà lô khăn cà lô bóng lực cho ăn phê bóng pra cho môi vitamin xâm rõ thì sợ lớn hả bác bó là sọc thiệt tiệt xuất đây bằng chia bát xuất đây chốt mốc miên promotion up bóng chốt mốc miên bóng này lê bóng bóng là chốt thêm UV mùi lê của món mà chốt thêm UV mùi bóng nát bà này đi ở sản phẩm màu xanh đây của món bôi cho chốt xa ở xài trang tức free và chùm đi chốt con ít free và mẹ free từ nằm bây giờ mà phải trang khách con tài mà đồng á chứ bóng bóng nát này ở toàn bán sạc ra cụ tập ra tới nhưng tình yêu tham mình không bóng tì hay lại này bóng miên ở tình lục chất của không mùi tiết á bóng pra bóng chẳng ai sang sai tập làm lào thì hóa sai tập làm lá được có sang tập làm là bong prà bay thằng ai prà ập tới bong ai cho bị bàn nó vô mặc đồ vô lôi bị bàn hay bong ai phe lan nó bởi sao thì bong nó khai đó phe lan nó tại thay sự bán cái nhưng mà nói khai đây lôi bong san sự pram là rồi có sai sự pram là bàn tụi mình cùng rồi nát bàn là tập hợp là cứ bài nằng là tập hợp là cứ bài nằng rồi nát cứ miên ca tình nhà an cứ cầm tờ bong pro này dễ bàn lo nè ba bài cái này hái công định dễ gặp bị cái này cầm tờ nè ba ở con trai bong nhóm có bé nhằm ở cả trong nhằm này ông ở bác bó lấy bóng ở bác bó thì bá nơi này là nhâm đằng bình nhá bằng nhâm đằng bình đã nhâm trong nhâm cho mà lấy bóng trong đằng bình đã xua môi và là tập hợp đôi khi mấy cái tinh nơi xa thu thay mấy nhâm tinh nơi đồng láng cho trái sam pram chẳng phong sai sâu là đang nhâm bóng chat chụp hình bạn này bong chat chụp hình bạn là trong càng ngày có tập chung đôi sao đạp tiệm hoa năng bánh hát lá nhưng tôi score thay nhưng mà đăng mền nhưng để trắng á tiệm bánh hát gì mà đây mỗi năng ở ca lục đôi đặt trong khuôn đầm nang mà em bây giờ nhưng mà đăng mền nhưng miền hai bong tài còn tài trắng sửa tha dục dương nhắm cà phê phong cà cà phong bàn ấp bong bro trong chọc sọc ban bằng nhạc lá cái nhắm bằng ngày đã buồn bay đo tới buồn đó mà đây còn tha bây giờ nhắm bay buồn đó nghe nhưng khai là lơ khao vì việc bạn lớn á xả nó sao mà hốt á bông chia vô
ชุบสายปลาโอเคยายาตัวอกงจะนั้นยายาตัวชาจูเพ็ดดีนะได้เลยตัวซับเอ็นติดตั้งม้อบัดไล่จะต้องตัวเพลียมองอับจำอยู่เลยเรื่องนี้เหม็นโซนี่คือเหม็นปะโอนยังเนี่ยตอบยิ้วเลยตอบชาเลยคือยองมองหมอกแกมองออดอ่อนไงไงดำเปิลนะไงดำเปิลกาขมวยยังนึกยังตื่นกาขมวยมวยใสป้ามองเปิลผักติดอยู่เฮ้ยจะไปดอมมองเปิลผมมวยกับไล่บ้านเพ้นมองเปิลยี่เลยให้คอมเมนต์ดูได้แต่ของท้าบ้านบ้องขยมหกสิบแปดกิโลขยมยำมันตอนอ้อมวยกับปองพ้องสระใบกิโลหายนุสอลหกปีเตียนขยมชีเยมยำสระไอ้บ้านดาวกิโลออนนี่จะบาดหรอฮะฟีดแบ็กบ้องโอนจมเมื่อบ้องโอนมาอาลียาเนี่ยก็หกสิบแปดมาแล้วก็ตำแหน่งยำอ้อตำแหน่งได้ก็สระใบกิโลแล้วก็ประตอติดก็จังบ้านสระดอกโอ้มยิ่งแมนเนี่ยดัดมีนกิโลหกแปดมะเบอร์สระดอกกิโลสระห้าแปดมันยังเรียงกอบมองดึงกอบมองตาเธอจัดติดเจ้าทอมน้ายิงกระโหลกแปมแต่ก็มันใส่ใส่แก่แต่มันใส่เป็นอะไรยังตื่นแต่บทสระดอกฮาแปมอ่ะอยากสไตล์ลีโออ่ะสไตล์อาร์ยังตื่นก็ทรอปแต่ในเราไปลงมาเจาะบองแหนมงอ๋อแล้วชัดตรายังไงบ้างนะแหนมงว่ายังแหนมงได้แต่บอกในปริสไปโอเคต้องใส่ปากกาขโมยยำได้บันบองกับบันเถิดจังจำชุกยังไงกันบองยำกาแฟชาร์นเรียนยึดเมนตาอันนั้นบางทีจำนั้นวิชีกาแฟสำรอจังเปียธาสำรอกูอยู่ไรตายทูปูชาร์นนั่งไงป้าเมื่อทายสุขพิพองเอาคนชาร์นใหญ่มาบารองปีป้าหัวมองอ่ะบ่าไปโจแต่ดังเออมองได้มือไทยสับครุบไปหนึ่งลองแม่นมชีกาแฟน่ะแม่เนี่ยโกนจีโต้เอาคนจานบองกาแฟยิ่งใหญ่แม่นะยิ่งใหญ่ตรังมองอ่ะยิ่งเนี่ยลุ่มแม่นยิ่งบีเอ็มแม่นยิ่งใหญ่ทากาแฟอ่ะยิ่งมาได้บานไซมาไต้กรมคางเงินเตี้ยเดือบปืนโดยยิ่งกิสักครุบนี่กิสระยิ่งโดยสร้างมันยิ่งไม่บานยิ่งมาทบอ่ะยิ่งบานไซโดยสร้างมาเยอะยำใหญ่ทาริ้งเชียวกับบ้านไหนเบอร์ใหญ่ริมมุกริมมอญยำเช็คเชียวเลยตายเป็นกาแฟนี่เชียวไหมเชียวจมตุ๊กตักนี่มีตังไงไอ้ยังเหมือนเดิมเพราะเราไปยังโฮปจังจังให้น้ำมันยังมันเหม็นจีดันเลยกับโลตีเราไปยังโฮปเต้โจตุ๊กตักโจยจังเต้วีตาถ่อมน้ายังโจยยักษ์วีเธอสบายจัดได้นะตายเป็นใหญ่ปีล้อคือล้อดับเนี่ยดับเต้ผมบุญเนี่ยไอ้เจ้าท่านรอให้บุญยังดับเต้ผมบุญไอ้ปลัดพอนะมินปลัดพอดับเต้ถึงดับเต้บ่งบ่งทำไมใจบ่งไล่กันไล่พลายเนี่ยมือเทเอาคนจานบ่งเอาคนจานกาแฟสำรองมินไทม์กาแฟสำรองไอ้เนี่ยมินไทม์ไม่บ่งมินแต่ฟรีสิบแปดบ่งนะบ่าบ่งโยปีกับบ่งสายสับมากับบ่งหกพันปีบ่งโยปีมันเต้สายบุญเถิดมันได้บ่งโยปีเต้จังฟรีสิบแปดจูนตั้งแต่สายสับดาราติดของการไล่เลยดิฮะขนมกาไล่แล้วตั้งแต่สายสัปดาห์ตีแต่บางช่วงบางชุดสระเลื่อนบวกไทม์ยังมีน้ำวิตามินสำหรับช่วงนี้หกสัปดาห์ฟรีสบายดูขี้เนียนะมาช่วงนี้หกสัปดาห์ฟรีสบายดูขี้เนียนโอเคจังสมชาจงเพ่งนะบางโยกแต่กากามวยบานเตะบ้านบ้องบางโยกกากามวยบางชาจงเพ่งมาตอนนั้นมาชาจงเพ่งบ้องก่อนท้ายบ้องอัดบานฟรีสบายป้าป้าซายโยพายุหมกเลงพองออกก้นจานกับปัญหาไงนี่บกกลมแต่จวบเชิงแคร์นะบางคนติดกดจอดจริงๆคือหนัดอ่อนหนัดอะไรหนัดแม่ดอกฮันทายจ่ออ่อนมาเลยยังไงนะโจ้ยึดวิฮอตติดตายทูปูชาร์นั่งไงรับบ้องบ้องเลยก็มีหม่อมน้องจังสระกับโล่จังเบอร์ยังหม่อมมีหม่อมน้องสระกับโล่เบอร์นี้โดยสายแต่ยังหม่อมเลิกกับโล่เตะรองไงเนี่ยยังหม่อมไม้แปดบุญยังหม่อมไม้แปดบุญดอกไปยังกับโล่ยังแต่ละสายจัดบุญแปดตั้งจังหม่อมเลิกเตะมีจังฟังไม่ยืดหรอเนี่ยยังไงแม่หม่อมไม้แปดบุญมันก็หายมาไม้แปดบุญกระโหลกยังมีแต่กระฟังยังบ่อยยังหัดแปลหัดไอติดตัวบางสมัยบางไอติดตัวยังล้างกระโหลกบ่อยช้ำล้างก็เป็นกระโหลกกระปูยังปนังนะยังล้างดับกระโหลกที่เกาะเป็นปัญหาได้
แต่ก่อนทายยังล้างกับลูกล้างลูกจะล้างไปตื้อยังมีอารมณ์ติดถึงหัดสุดสุดเลยผมชี้สุขสบายเต้ตึกมุกสระทราโอนเอาคนจ้าบงเลี้ยงเอาคนจ้าสำหรับใหม่ไงบนบารมีจังนะสู่สุขตกเขาทั้งเคยนะประเทศก่อนนะก็อัดบ้านใช้ต่อตื่นสระเมนตาบองยำยำใบทั้งไงสระปีกโลนี่เราคนจ้างบองยำสกปรกไม้บองไอ้ดังสกปรกไอ้ธรรมดาปลาฉกนักแต่ทุ่มหอยเหม็นนักแต่บองนักแต่ยำมาในมาการเงินมาเลยนะยำฟิ้งอย่างนั้นนั่งโหลดเมื่อติ๊กต็อกยำอ่ะติ๊กต็อกยำมาไงยำจริงปีตัวไปคลิปนักแต่นั่งแต่ขบัวจังทอดบานสะอาดเคยมีดมอมอาเต้ไปเดี๋ยวยำเดี๋ยวยี่จังกะโหลยำแปดสับยี่ตรำแปดใบแปดสับต่อแปดสับใบกะโหลคือยำก็ตัดลงในสะอาดแต่เลือกนั่งเต้าวีลางตักบาปัวให้นั่งวีลางอันนี้เบอร์ก็ไปโดยสารที่ยืมเหมือนจะเนี่ยหัดแปลนนะเบอร์เนี่ยหัดแปลนกับโลลางดอกไปปลาไปไปจะได้ได้ไปเดี๋ยวยังทอดครั้งเคยยังเบอร์เนี่ยลางครั้งไปเอาคนจานต่อโอเคต่อที่สำหรับบองนั่นเด็กก่อนเตรียมการมานะบ่าช่วยปัดตังสบายมกบองนะบ่าบำบัดเพียบชิลชิลเองบองนะบ่าบำบัดโรลมัวน้ำมกสตาร์งโรจินจะใส่หอมนะนี่ชีสเซเมื่อเยอะเลยก็ได้นะก็ได้คลั่งเหมือนเต้นยำชีมันโตมากยำใหญ่แม่แปะปีไปจวนในบรรทายหอยใส่ตามไปเชี่ยหอยแต่ยำบัดบารามเตะเดี๋ยวซาแต่ยำตัวเว้งยำเลียงมกยำบัดมาเป็นอย่างนี้จ้ะเลียงมกก็ยำบัดมาบัดมาชาวไปให้เยอะกันละเมาแต่มาเมาเนื้อซีซองกับเปรย์เลียยำตัวนี้มาให้ไปต่อเมายำรีบเลยผมมอนโยมองให้ยำมาไปทอดติดตับบ้านทอดให้เลยเดี๋ยวซาแต่ตุ๊กเก่งจังกันนะยกสมรอมาชดนกกระปงสาวเอาคนจานบองคนจานชิวชาชนเพลงมองนะแบบดักเลยถือสามติดตั้งก็ยังคอตะเพลียมบัดลายเพลียมเป็นนะยังแตะตรงตะเพลียมมาลุ่มไม่บองโอเคมามวยดำใบปีซานปรางนะแบบมวยดำใบปีซานปรางฟรีสวาจูนสำหรับไงนี่ฮะมวยดำใบปีซานปรางฟรีสวาจูนสุดสบายสุดสบายอับสุดสบายบองว่าบองสามหมดสุดสบายบองจะบองเว้นออกยังช่วยจัดมือปลาลายขยมโซมจูนปอป้าลุกขันเดินไหนเอาคนจานกะกะจำมาเปลอ๋อเป็นรถพาวพระยังเตะตรงติดหนุกติดหนุกแป๊บไอ้ปลาสบายเจ็ดก่อนให้เอาคนสำหรับการปลุยบารมการยกจุดตัดดับนะไปเอาคนจานให้นั่งสิบนายเปลือยดำเป็นอะไรนะให้เกย์ยำระเบียบไม่ได้อ่อนอ๋อตระกูลเฟสนะไปบุกดักตึกมาละบอมเต๋ออุติฮอไก่จังเต๋อยังดักตึกยังเต๋อมาละบอมยังหกไอ้บองได้ใบสลับเปลี่ยนขนมมีนกระดาษนายน้องใหม่ดักใบสลับเปลี่ยนไอ้ขนมมีนสลับเปลี่ยนสับวอดักใบสลับเปลี่ยนได้ดักตักมาละบองลองย้ำมาไงปีดองใบดองซีซอนแต่เลือกบองจองสระเลื่อนสระฉับใช่ไหมนะไม่ปาชีมาโตเวงเฮ้ยไม่กระดานนะธรรมดาบางยังมีนร้านยังชิ้นร้านบางยังอัดร้านชิ้นโตเต๋มีนเดินจังเคยซื้อจังกระดาษนะนักเก็บช่องชีลาบ้างเราตาอยู่กับเป็นร้านชีมีสมบัติเฮ้ยสมบัติไม่จังดัดติดเชื้อใดดัดติดเชื้อบ้านแต่บ้างไปหาเยอะเลยบ้างมาเนี่ยบ้างแปมไปเจอกระลาเมาไอ้ที่ตรงนี้อะแต่ก่อนหน้าปีนี้ต้องอ่านหนังสือติดตั้งช่องตึกตระเจ็บบ้านอ่อนนู่นจะบอกงานเราแล้วบ้องจุยชาจุงเพกบ้านอ่ะแล้วมีกรมการเงินนั้นนั่งงั้นกรมการเงินนั้นไอ้ชายบ้านนั่งดักตึกเจ็บบ้านอ่ะยมยิ้มแม่ยมดังเหม็นด้วยเหตุจำเลยแต่พอบอกกัดไอ้กัดโยโจมากราวนี่คือยมเปียปอนยมวยปอมเป็นหลุมอัดคือยมอัดดังเหม็นด้วยเหตุจำรองการนี้นักน้องนักช่วยชายตอบติดมาท่ากาแฟหรือกาแฟอีนั้นคือยังอาจจะหกหมื่นบานแต่โอเคบ้านมีเยอะต้องมีบันไดมันยังมุ้ยก็จำตอบนะแบบก็ท่าบ้านตึกเจ้ากับบ้านไหนยังสำหรับมันท่ากาแฟหรือกาแฟก็คืออาจชงจมูกตึกเจ้ากับบ้านนะแบบตึกได้กับบ้านตึกเจ้ากับบ้านคืออัดปัญหาให้เด็กย้อมอัดเจ้าไปแล้วมาเกิดดีเกตย้อมท่าดังคือดังอัดคืออัดไปบางอย่างดักแมนให้มันนึกงอปรุ่นนึงเปียกปิด
นังการรุ่นนั้นยังเปิดประกาศออกมาสำนักยังไปยังวิธีโกงติดตาเปล่าโฮเปล่ารอบอ่านจุดเตยยังอดดังเตยบนท้ายไปยังเต้นช่องตึกเจียยังโอเคโอเคนั่นไงก็ปรับมาทางบ้านตึกตึกได้ตึกเจียบ้านดิคเนียโอ้บนเต้นช่องบ้านตึกก็บ้านนายโอเคเอาคนจ้างนะเฮงเอาคนจ้างสำหรับการฉลาดต่อโกนมงชีสังหารนะเอาคนจ้างทีรีบ้องเหลือดุลางกิโลท้ายซอจะหมดยังใหญ่ตรังจังหาปีมดยังซอยังทอดยังนี่แล้วยังสกอร์ไม่เข้ามาบ่บ้องชมเพลินเตียงเป็นก็เคยยังกระทานยังเหลือเข้ามาไหมอะไรยังตัวคอยเข้ามาไหมสามารถยังชี้ต่ำโตตีทอดนะยังโกยฉาไม่กว่าปุ๊บนะบ่ปีมดโกยยืดหลังทะเลเลยแล้วก็มีเตียงแม่น้ำมีเนี่ยวีมันได้เพราะอักบาปุซากับยาซาเนี่ยมีติดติดจังนะส่วนที่เอาไปจะบาดติดติดกิโลยังตับชั้นบุ๋นไปทั้งนั้นมีได้ล้างบ้างเบอร์ปิมบุ๋นหลังไปตับปมมวยไปทั้งเปล่ากิโลโอเคเอาคนจราบ้างนะบาสำหรับการจูรวมตุสนาจูรวมความตรอจำนายเปรียดมีน้ำไหลมันทาโจมาใหญ่เล่นกับมันเล่นสู้สกตุกหรือกอบแบบนาเตงคิดเสียบ้องบ้องในกอดจำนายถึงแถบปากกาตัวครูทำไมติงไปเลยต่อจุดปลาเตียนนะเอาคนจะคลังเป็นเต็นโอเคตอนจึงสำหรับบ้องบ้องในกอดการสำหรับกะโหลจมูกน้ำกาแฟกาแฟน้ำวิตามินนี่ช่วงที่หกสัปดาห์ยิ่งฟรีสบายจูนะบ่าสำหรับของการไล่จังเนี่ยได้กอดตะก้าบ้องอาชาจนเพกบ้านด่าตะเลจูซับให้น้ำติดตังเต้ยิ่งบดไล่ยิ่งแต่ตรงตะเพียมโอเคตอนจึงมามานี่มาคอลลาเจนมาโดงบ้างนะบ่าบ้องออนฮอปจำนายเปเปอร์เลียนดับเบิ้ลบ้องชีสลานชีมาโตต่อเกมมาซาไปโจวิตามินสติมวิตามินหมกนี่นะออกจำนายเปเปอร์เลียนชีเติมมาหมองกะละหมองจำนายเปเกเทอร์มาหมองปีหมองไอเดียคืออะไรบ้องจำนายเปเปอร์เลียนซีซองแต่เลือกบ้องตมในบ้านปนาบ้องบัดมาแต่เลือกติงหมกปราณิตีดอกนิตีซีซองแต่เปเปอร์เลียนบ้องจำบ้องตมในให้จะบอกเจ้านะบ่าให้บอกให้บ่าเลี้ยงตะกบานเนี่ยตกดอลงี้กบานไอ้กบานเนี่ยที่ซองไปได้บองตันเลยจะบองโจตันเลี้ยงมุกเลี้ยงไอ้หายเลี้ยงเลยของบอลโยกบานเบอร์สำหรับไปยกเลี้ยงมุกเลี้ยงไอ้บองบัดมาเตะเจ้าเออให้เราไปเลยบองตะกาเก้เนี่ยบอกช่วยบ่าชอบเลี้ยงมุกเต้บ่าเลี้ยงตะเต้คือบองเลี้ยงเลยของบอลโยแต่บองเลี้ยงให้เก่งจ้ะให้เลี้ยงให้บอกจังเก่งกบานไหนเลี้ยงให้กูยามีอะกูยิ่งทอมได้อายุเจ๊นะจังแต่ไว้เตบ้านการมกเลงบัดดับบองสริสอาบจำโอ้ยตาจำตาไงดำปะเลยให้ตาคาขมุยลานโอนตัวน่าอับชีเดือดปรับทางมีลานชีไฮเหมือนลานตัวน่าเตอับมีลานไม่ได้ลานยังได้กิทเวอร์ไปเทเวอร์ตอนไฮแต่ไงเดือดจะไฮไงนี่กับมันมังโกจำอยู่ลานตาสั่นนะมาได้มาในกระดาษลานองปรอเราไปจำก็ได้จำลานนะฮะยังมีจุดเจนเดิมมั้งมาอยากได้อัพชีธรรมโต้ทุกสายตลาดโจกระสารนับบองเอาคนจานบองปลาห้าไปปลาหล่อนะนี่คนนี้ก็ทมอ่ะก็ทมยังไงอาทีก็ทมปอนเชียสอาดนะบองจุนโปจุกเจนต้องชีวิตเอาคนจานสไลคิมสไลคิมนะเอาคนจานบองเอาคนจานตบปลาตบบัดดับบองทเวกรูเจนพองปลาคุณชนะเหมือนสระกับไปครัวเธอบริษัทเธอเหมือนกันการไปจ้องชนะปีปอมมาพายใบยี่มันเธอมาดองเอ้ยดูมาดองนั่งปีดองมาดังไงต่อมาโจชนะปีปอมพายบนเพลี้ยมลองชนะคือมันเธอมาดองเด็ดเบิ้ลจอบจอบนี่ใบดองบุ้นดองอ่ะเธอเหรอเขาเอาคนชนะลานทำไมเขาจีป้าป้าตัดบัตรดับบ้องโยกพายุตื่นยังมาตอนเห็นใหญ่ดูซาตาจะมาส่งส่งกอดสันส่งเมย์สันถ้ากอดอาโยเอาโยตัดกอดตัวใหม่ใช่แต่ไปจัดย้ำห้าสัปห้าสัปยังจังโยกคนตัดเลยหน้าดูซาตาตัดชุมบองโป้เนาะแล้วไปยังจังโยกคนตัดเอาเนี่ยแต่กอดกอดมันเลยหน้ากอดมันเนี่ยดูซากอดกอดหนึ่งกอดจังจูบจังอะไรยังไงนะ